기분 안 좋아 보인다. 그럼 그 애교 특징 좀 말해줄 수 있어? 아니에요. 이제 모서리에 찍혀서 그래요. 그래, 내가 했다. 그렇게 친구는 복수를 하는데. 안녕하세요. 오늘은 친구가 저의 애교를 뺏어서 기분이 나빠요. 어머, 넌 여기에 왜 오니? 참나, 너가 내 애교 뺏지 않았니? 됐고, 저녁 신고할게. 이렇게 우주소녀는 구독자가 0명을